โอเคอ่ะรอนสุดท้ายนะทุกคนนะថ្ងៃนี้ជួបជាមួយខ្ញុំមីស្ទ័រអែមភួម្ដងទៀតហើយចឹងថ្ងៃនេះគឺមានសំណួរចេញពីខាងអតិជនទៀតហើយដែលគាត់សួរពីរដងបាទនៅក្នុង page ក៏ប៉ុន្តែខ្ញុំចេញវីដេអូគេហៅថាគាត់ចេញមករៀងក្រោយគេបន្តិចចឹងវីដេអូមួយនេះសូមអធិស្ឋានផងអតិជនជាទីស្រឡាញ់ចឹងគាត់សួរសំណួរមួយដែលខ្ញុំគិតថាសំណួរនេះគឺប៉ັດជាមានអត្ថប្រយោជន៍សម្រាប់គ្នាយើងដែលគាត់អត់ទាន់បានដឹងចឹងណាហើយនៅពេលដែលអ្នកទាំងអស់គ្នាប្រើប្រាស់បាទទៅលើម៉ាស៊ីន desktop អីក៏ដោយដូចម៉ាស៊ីនប៊ីលម៉ាស៊ីនអីណាអញ្ចឹង top pick របស់យើងខ្ញុំឃើញនៅក្នុងកញ្ចក់ទូទៅហ៎ឃើញណាអញ្ចឹងនៅក្រោយខ្នងខ្ញុំនេះប្រហែលជាយើងឃើញហើយនេះគឺជាអ្វីអញ្ចឹងឥឡូវខ្ញុំអានសំណួរគាត់តែម្ដងព្រោះវិញពេលខ្ញុំត្រូវតែមើលទូរស័ព្ទដល់អញ្ចឹងទៅអត់គេហៅថាអត់ចាំណាអញ្ចឹងសំណួរសួរថា UPS បាទគាត់បកប្រែជាភាសាខ្មែរទៀតគឺដុំអាគុយផ្ទុកភ្លើងតើ desktop ចាំបាច់ត្រូវការប្រើប្រាស់វាទេតើត្រូវការកម្លាំងប៉ុន្មានដើម្បីស័កសមជាមួយនឹងម៉ាស៊ីនរបស់យើងនីមួយនីមួយបើមិនប្រើតើមានផលប៉ះពាល់អ្វីខ្លះអញ្ចឹងសំណួររបស់គាត់គឺមាន3មានន័យថា UPS ហ្នឹងតើយើងចាំបាច់ប្រើអត់បាទចម្លើយគឺចាំបាច់ហើយនេះបាទខ្ញុំថាចាំបាច់ព្រោះថា UPS ទុកភ្លើងហ្នឹងមិនបាច់អូខេខ្ញុំជាក់ស្ដែងដល់គ្នាយើងតែម្ដងអូខេឥឡូវយើងមើលឥឡូវណាខ្ញុំឲ្យសហការាខ្ញុំបាទតោះណាអូថតមួយថតមួយនេះគឺខ្ញុំកំពុងតែប្រើប្រាស់អញ្ចឹងខ្ញុំកំពុងប្រើប្រាស់ដល់ថតគាត់មួយថតគាត់មួយបាទបាទឥឡូវយើងដកអានេះដកលើកដកបាទដកអូខេអញ្ចឹងមានន័យថានេះនេះយើងឃើញណាគឺមូនតើមួយនេះគឺខ្ញុំដោតទៅភ្លើង direct តែពីរនេះគឺខ្ញុំអត់ដោតភ្លើង direct ទេគឺខ្ញុំដោតមកអាគុយ UPS នេះអានេះគេហៅអាគុយ UPS នេះនេះអញ្ចឹងខ្ញុំឲ្យមើលរូបចេះទៅស្រួលជាងចាំមានន័យថានៅពេលដែលយើងដាច់ភ្លើងបាទអត្ថប្រយោជន៍អីអត្ថប្រយោជន៍អត្ថប្រយោជន៍របស់ UPS គឺវាជួយទប់ភ្លើងនៅពេលដែលវាដាច់គឺធ្វើឲ្យម៉ាស៊ីនយើងអត់រលត់ដឹងស្រាប់ហើយអាគុយគឺវាទប់ភ្លើងអញ្ចឹងសម្រាប់ UPS មួយគឺកន្លែងហ្នឹងហើយចាំបាច់ប្រើវាអត់នេះហើយដែលខ្ញុំនិយាយថាចាំបាច់ព្រោះថានៅពេលដែលដាច់ភ្លើងម្ដងខ្ញុំនិយាយរឿងគ្រឿងអេឡិចត្រូនិកដែលលឺចាស់និយាយថានៅពេលដែលដាច់ភ្លើងឬក៏នៅពេលដែលកោលន់ផ្ទះបាញ់អីហ្នឹងណាគេឲ្យបិទភ្លើងបិទចរន្តអគ្គិសនីទៅផ្ទះបាទនៅពេលដែលភ្លៀងធ្លាក់អីហ្នឹងគឺគេឲ្យបិទចរន្តអគ្គិសនីទៅផ្ទះហេតុផលគឺនៅពេលដែលផ្ទះបាញ់មកនៅក្នុងសក្ដីយើងគឺអត់ប្រើម៉ាស់ទេគឺប្រើក្បាលពីរអញ្ចឹងនៅពេលដែលមានចរន្តចូលមកបុកម្ដងគឺអាចធ្វើឲ្យខូចទៅលើសម្ភារៈអគ្គិសនីរបស់យើងជាហេតុយើងប្រើអានេះក៏វាមានប្រភេទបែបបត់របស់វាទៀត UPS ណាអញ្ចឹង UPS មួយនេះគឺខ្ញុំសូមណែនាំគឺ brand ពូ Proling បាទតែវាមានគេហៅថាឈ្មោះវា interactive មានន័យថាវាការពារទៅលើចរន្តភ្លើងដែលបុកមកលឹះពីចរន្តគេហៅថាកម្រិតបាទដូចយើងប្រើ200V 200W អីហ្នឹង220V ហីអញ្ចឹងនៅពេលដែលចរន្តភ្លើងថាពេលយើងដាច់ភ្លើងបាទភ្លើងបុកមកវិញអាពេលខ្លះអាបុកមកឆាច់ហ្នឹងគឺអាចខូចឥឡូវគ្នាយើងដែរប្រើ laptop អាសាខូច adapter ហ្នឹងហើយអញ្ចឹងបើសិនជាយើងប្រើ UPS គឺខូចមុនគេគឺខូច UPS អត់ខូចទៅលើសម្ភារៈរបស់យើងទេនេះហើយដែលសំណួរទី1ខ្ញុំថាចាំបាច់ប្រើវាអត់ចាំបាច់បាទព្រោះថាម៉ាស៊ីនយើងប្រើដូចមៀលអី1 2 3000ហើយអត់ប្រើបុកមកឆែកទៅវិញអីគឺខ្ញីអាហ្នឹងទី1តើត្រូវការកម្លាំងប៉ុន្មានវ៉ាត់ដើម្បីស័កសមជាមួយការប្រើប្រាស់របស់វាអញ្ចឹងមានន័យថាការប្រើប្រាស់ឥឡូវខ្ញុំឧទាហរណ៍បើសិនជាគ្នាយើងប្រើប្រាស់ទៅលើម៉ាស៊ីន desktop បាទការយ៉ាឡៃគេហៅ office ណាអញ្ចឹងយើងគួរតែប្រើប្រាស់ត្រឹមអាគុយមួយបានហើយគឺ650វ៉ាត់ឬក៏600 700វ៉ាត់ដែល brand proling នេះគឺការលក់នៅលើទីផ្សារគឺ$35ហើយមានការតម្រៀបទៅលើអាគុយមួយឆ្នាំអាហ្នឹងគឺទី1តែបើសិនជាយើងប្រើទៅលើពួកគេហៅថា gaming desktop វិញណាគឺ custom វិញដែលខ្ញុំវិញនេះគឺវាប្រើ AMC ភ្លើងខ្លាំងបន្តិចអញ្ចឹងខ្ញុំ recommend ឲ្យប្រើពួកអាគុយ2មានន័យថា1200 W អញ្ចឹងយើងអាចទុកបានប្រហែលជាអានេះចន្លោះ5ដល់10នាទីទៅកន្លះម៉ោងបាទអញ្ចឹងយើងការពារនៅពេលដែលភ្លើងបុកឬក៏ដាច់ភ្លើងយើងអាច save ឯកសារបានហើយយើងសាត់ដោនទៅគឺយើងបិទវាទៅនេះហើយគឺចំណុច2ដែលយើងគួរប្រើប្រាស់ហើយបើសិនជាប្រើប្រាស់ទៅលើម៉ាស៊ីនផ្សេងទៀតបាទហ្នឹងគឺយើងមើលទៅលើគីឡូវ៉ាត់វាថាតើការប្រើប្រាស់របស់ម៉ាស៊ីនយើងប្រើប្រាស់ប៉ុន្មានអញ្ចឹងយើងអាចប្រើតាមនឹងបានអញ្ចឹងអានេះគ្រាន់តែជាឧទាហរណ៍មួយសម្រាប់ Office យើងយកតាម650 700បានតែសម្រាប់ពួក Custom វាដូចថា Desktop Gaming បាទពួកហ្នឹងឯងស៊ីភ្លើងខ្លាំងបន្តិចគឺយើងយក1200ទៅអញ្ចឹងជាចុងក្រោយបើមិនប្រើតើមានផលប៉ះពាល់អីដូចខ្ញុំបាននិយាយមិញហ្នឹងអញ្ចឹងផលប៉ះពាល់គឺខ្ញុំប្រាប់បានហើយបាទសំណួរទី1មិញហ្នឹងហ៎នៅពេលដែលភ្លើងបុកនៅពេលដែលមានចរន្តខ្លាំងចូលមកក្នុងម៉ាស៊ីនយើងគឺធ្វើឲ្យខូចទៅលើគ្រឿងអេឡិចត្រូនិករបស់យើងអញ្ចឹងថ្ងៃនេះគឺចំណេះដឹងគឺតាក់ទងជាមួយ UPS គឺខ្ញុំបកស្រាយប៉ុណ្ណឹងដើម្បីឲ្យគ្នាយើងបានយល់និងដឹងពីអត្ថប្រយោជន៍របស់អាគុយទប់ភ្លើងដែលយើងឲ្យឈ្មោះថា UPS
เปียไปยมโดยเฉลี่ยมาได้เนี่ยไอ้เกดได้อยู่นั่งไทยดังดับพีนั่นคือ power supply px นะให้กับสัญญาเพียยังยนดังคลังยิ่งยมเตี้ยไอ้ของมันช่วยใจดับไหลเพียยังเอาไปเชื่อยมคลายยังบานแจกพองเพราะท่าจุดไหนดังมวยนี่คือยมเชนปีบอดไปสาวยมตัวหายยมลุ่มไปพองยมบอดไปสาวจมวยไปพองมันเบื่อเพียยมเมียนการยนดังตลอดปนแน่ให้กับมันแมนหายยนดังคลังของปนาได้กรอนแต่นี่คือเชี่ยวไว้แต่ยมบานแจกให้ยมกรอนแต่จองใจดับไหลตลอดไปเชื่อจนยังดับไปเอาคลายยังกดโยนดังไหลนั่งเลือกไปได้ตัดเต้นอย่างหวานตัดเต้นให้กับมอญที่ซัวท่าอ๋อบ้องจังมาไหนยมจังมาคุยตุ๊กเริ่มจังเยอะกับดังเตี๋ยวใจกับเต้ได้คือเผอเปียยูพีเอสจังโอเคไงนี่คือเมียนแต่ปันดังเต้ให้แต่สนิทเนียเยอะบ่าเมียนกับนัดหรือก็อยู่บอลไอ้มวยได้เนียยิ่งชงเอาไอ้กับมันในทางของสวยเมียนเต้เมียนหนังโน้ตตุ๊กเตลเลยสมโนเนี่ยออกเนี้ยให้มองการเฉียววิดีโอคลิปคล้ายๆดังใบใจดับไหลเนียเยอะออกบ้านดังจังออกคนเนียเยอะสำหรับการตานาน้องวิดีโอมวยนี้ให้ผมไล่ตามนานต่อคนนี้เลยไงมาเซอร์มันเมียนเดียวเวที่ได้วิดีโอนะจังโชว์รูมเลยเอาจากเป็นหรือไงล้างคือเมียนเดียวเวชายชุนเฮยืนจังเอาไว้เดี๋ยวยงใจบ้านคือยงใจไอ้ยงแกหายทางมันกับนายไอ้เต้ไฮส่งอาชีพไรก็ไปเดี๋ยวยงใหญ่เต้เมียนกับไรนะคอสก้องส่งเนี่ยมาเพียงไปตามคันไปอย่าไปตกจังชุดจมูกชมามิสเตอร์เอ็มพัวในวิดีโอกราวแหวะจุ่มเรียบซัวเนี่ยต่อคนนี้ไงนี้ชุดจมูกชมามิสเตอร์เอ็มพัวเราเตี้ยไทยไงนี้นั่งขอยงนี้คือเชื่อมาสั่นเบียร์ฉะนั้นไงนี่มูลหนังโชว์ตลอดทับผิดยืงบ่าตายมเมียนผมเอาสั่นไอโยมาใจชูนคือยืงไปได้ฉะนั้นยมส้มปากกาเตลือเนี่ยชแนงมาสั่นเหม็นบ่าได้คอร์ชแนงเตลือไอยูพรีเมียมบอโอชีนี้บ่าลอยนะฉะนั้นไอนี่คือชแนงเตลือโปรบ่าโปรโปรอัดเมียบานซีซ่าหัวท้ากดยัยตั้งวัดเฟอร์เลอร์ปีกให้ท่าการดมปังตกบ่อยงฉะนั้นเลอร์ปีการดมปังตกไม่ตัดยืงมือต่างคนเดียบ่ากดชมัวท้าหวยเจ๊ใช่ชมัวสกิมหุยมาสกิมหุยกับสกิมหุยเนี่ยสกิมหุยเลยมาแฮทพอได้กอดชนะคือกอดโยรูปเพียบการพัฒนาเพียบแต่ไหนได้ได้กอดผลใต้กอดโยเตอร์ดีไซน์โชว์โฟโต้ช็อปดีไซน์ต่างโลโก้ที่เนี่ยเนี่ยโลโก้วิติคือกอดเธอเข้าไปได้ชนะใช่ไหมจังกอดโยรูปเพียบนั่งโยเตอร์ดีไซน์ได้ชีแฮทเธอไอ้ยงคือไฮท่าหลงจูจจังคือยงอ้อยกอดชนะตายมาโดนเตือนจังสำแบบกาเลงเดี๋ยวไงนั่นคือยืนเมียนกิวเอเวตีดให้จังสำแบบนี่แต่คนรับบ้านชนะว่าผมอ่านสมบูรณ์ชัดเลยต่อเตี้ยยืนหนังเมียนกาชนะให้เลือกนี่ในการเกี่ยวเวคือเนี่ยตอนนี้ไอเธอไม่จำที่เตี้ยยังปรับจังอะไรยืนโจมาโดนชดโปรโมชั่นยืนตายมาโดนป่ะเนี่ยตอนนี้ได้จูบเด้ให้ได้เบียร์บ้านเด้ในไปได้ยืนเบียร์อันนี้คือชดทำไมแต่งอ้อไม่ได้อ่ะนายอันนี้คือยมจองบางแห่งบ้าซีวิโยคือเมียนเหรอโฮเตอร์ดับผมมวยปลาอันนี้ดับหมดแล้วมวยปีใบบุญมวยปีใบบุญจังกุลเตอร์ดับผมมวยปลาคือเวียนเมียนดับปรำมวยซีวิโยสุดท้ายบ้องซีวิโยไอ้กิ๊กโอชนไหมดับผมมวยซีวิโยโยยืนทรอปเคิร์นคือในเลอคอไอ้นางไก่สับผมมวยโซนโซนเคบ้าอันนั้นคือดับผมมวยไอ้หายนี่คือยมเหมือนปลาปลาคอไอ้นางเต้คือคุณยมปลาปลาเตลือปูเอ็มดีไรสันหัวแทนโอ้เดอะไฟรู้ท่าบาสันอยู่ขยมปลาคอยนั่งไงนี่ทับพิกแต่ขยมจังไหนยัยคือขยมจังเบียมาสันมุ้ยได้เมียนดำไล่กราวมวยปอนด์ดอลล่าให้ยื่นไอโยเตอร์เอ็ดดิ้ววิดโอเล็กขนาด 4K จีมุ้ยนั่งเนี่ยได้กอดเฟอร์พลังเรนเดอร์มาอุ้ยชัวร์เฟอร์พลังเรนเดอร์ก็ได้ว่าขยมคือกันไหลนั่งได้จีไฮเฟอร์ขยมจะโยเอ็มดีไรสันสเวนดับปรับปอนโซนบ่านี่คือเชียร์ AMD Ryzen 7 Zen Original ล่ะมาไปใช้นะท่านโอเคก็เป็นใต้บ้าบองโอนนะทำไมเซียลอตอนโบเต้แต่งลือแต่งกรอมอันนี้ทำไมมันแมนอัดปอบมันแมนมาตักมันแมนโยมาอาเกฮาลิธาจูโจโจงจะเช่นมาเว้ยโยมาลูเอาเนี่ยต่างคนเต้นี่คือเชียร์ซีวิโอกรอบทำไมให้บอมเป๊ะจะมวยปุ๊กแอร์ที่ไอมาพายหกมาเลิกนี่คือเลนชดเอซุกวิ่งมาดบอสก็ยืมปลาเอซุกวีเอก็ยืมปลาเอซุกตายในมุกยงนี่คือMSI ให้ไอบอมพูดท่าอะไรนั่งMSIมาพายหกได้สต็อกดูเมาเอซุกวิ่งก็ปุ่นแต่เอซุกถลายเชียงนะจังสำเร็จเซตมวยนี้ยงแผลสไปแต่มาโดนกลุ่มเอาแต่ไปโลชาอยู่ซีไปอยู่คอไอเอ้คอไอโอ้เนี่ยมือหามเศร้าอย่า
วนจะนอนตีมวยคือดับผมเปอร์โซนโซนได้เมียนผมไว้คอดับผมมวยทริปได้เยื่อเอาชัวท่าดับผมมวยซีวิวนั่งเชียร์มวยนั่งบ้าแอร์ที่ไอ้มาพ่ายหกผมมวยจีบ้าเยื่อตัดเต็งนาฬิกาซ่ามวยนี่ไปให้เชียร์มวยชัดบุญรอยดุลลาให้นะจังเริ่มคือเยื่ออัดเมียนราชนาบอดเพลิงไอ้เจ้ากบตาเนี่ยมวยนี่เมาเมียนเมียนคุณเลยยังทรอปแต่เคยอัดเมียนเพลิงอะไรเมียนเพลิงจังเมียนมากองนั่งเหวี่ยงสะอาดได้จังแรมบอยเยอะคือยังเผอปูไอพีชีใบปอนเบอร์ไม่ก็เฮิร์ตแต่อเมนเพลิงเต้แต่บานผมบวยดับชีใบชีพีดามฮาวฮัตดีบอยเยอะคือเผอแอสดีมาลอยมาไพ่ผมใบชีบอโอริโก้ฉีมวยนั่งฮัตดีทอมนาหมวยเต้จังสมัยชดปะปันเนี่ยคือขยมลวดจูนแต่พรำชดแต่ผลนอกก็ผลแต่ไอเลิศดักออฟปีชดหายจังซอแต่ใบชดเตี้ยเต้คือขนมดำไล่ดอมมาแฮมีอะไรแบบนั้นมันได้มีเนี่ยคือดำไล่$795ว้าวจังไม่ได้ท่าสเปคแบบยังเต็งแต่วิจัยคือวิออกบุญรอยบ้านให้สัวท่าแต่เต็งซีวิโยแต่เต็งแรมแต่เต็งฮัตดี้แต่เต็งแค่บาทแค่นี้แค่ลอยเท่านั้นบาทนี่คือจะจับแมนเทนจังกระจานี้คือบาทมาโดยอันจะได้ทีจังหานี้คือจะนอนทำไมบ่คางดักฟลัสจังขวานแค่นี้แต่เต็งกับวิโจไซส์สเปรียได้จังสมัยชดมวยนี่คือยงเฟอร์แต่พรามชดเต้แต่หลังลูกออฟปีชดได้จังสาวใบชดจังแบบสั้นฉีกเคลียร์ยื่นมีผมน้องจังเบียร์มาสั้นบ่าย่อตื้อน้องโกดายยงแบบโกดายแมนฮาเล่นเกมการ์เต้เล่นบ้านเล่นโดยเคลียร์ก็ผลท้ายโกดายว่ายงแบบเบียร์นี่มั่วคือสมัยเนี่ยเธอการเนี่ยได้กอดจังโยต์เผื่อข้างอันสติกเนี่ยได้กอดจังโยต์เรนเดอร์วิดโอจังยื่นชดชดนี่ในกราวมวยป้อนหน้าพายเยอะในยังผมบ่ารอจังโอเคปนังบ้านเลยจังยังโจมาแหวกเดียวเวตายมาดองดอยซาแต่ไงนี่คือยังเบียซอแต่ชดเอซูจังไฮคางเอซูไงนี่คือเอามาแพททงอันนี้มาแพททงออริจินอลอะออริจินอลมาปีแมงลกจุกเอซูโอ้ยไอ้ไงบ้ามาปีนานดังเดจังสมัยมาแพททงมวยนี่คือยังทัวร์การเดียวเวและคางงี้อันนี้เมียนลอยกับตาญบานได้จังสตอร์บอได้ตาญบานจังไปได้เคลียยังมือคืนในวีดีโอมวยนี่บ้าโจรุมเลยจากอะไรจังแหละคันคือมาบล็อกบ่าไลค์เพจแชร์ในวิดีโอนี้เชียร์มวยน้องคอมเมนต์บ่าคอมเมนต์ท่าชดได้บ่ไม่ได้อารามบ่เนี่ยบ่คันนี้ฮัยบัดเช่นบ่เธอไม่เอาแอดมินแกฮัยท่ารำปังตกอัดเคยเนี่ยนึกไปได้ทัวร์เลิกปีการรำปังตกบ่แอดมินคือเอาเนี่ยน้องชนะได้หมดจังออกก้นเฮียยืนสำหรับการตามนานแหวนที่ใหญ่ชุบชิมวยเชียร์มาดมิสเตอร์เอ็มพัวในวิดีโอกราวแหวน